আমরার বর্তমান যে সামাজিক ব্যবস্থা, পারিবারিক, সামাজিক বা রাষ্ট্রর যে ব্যবস্থা, আমরার অবস্থা খুব খারাপ। মাতউক্কা আপনারা। কেউ চইনিত নাই, শান্তিত নাই। পরিবারর মুরব্বী পরিবারর সদস্য লইয়া সমস্যা। জি, সমাজর মুরব্বী সমাজ লইয়া সমস্যা, রাষ্ট্রর মুরব্বী রাষ্ট্র লইয়া সমস্যা। ইতা ঠিক নি? ইতা যাইতো নি না রইতো? বড় করি কও। আমরা যেলা আছি অলা রইলে যাইবো না, আমরার চরিত্র বদলাইলে যাইবো? তে তো বদলাইতাম অইবো। আমরারও চরিত্র বদলাইতাম অইবো, আমরার পরবর্তী নসল যেগুইন হউগুইন্তরেও বদলাইতে অইবো। আর নাইলে যত দিন যাইবো, খবিস, ফেরত, বদমাশ, ধুকাবাজ, গাঞ্জাখুর, মদখুর, সন্ত্রাস, বদমাশ, জালিম, অত্যাচারী, এর সংখ্যাটা বড় করি কউক্কা। আমরা যুদি আমরারগুইন্তরে কন্ট্রোল করি না, আমরার অধীনে যারা আছে এরারে কন্ট্রোল করি না, আর যত দিন যায় ইতা বাড়ে, তে ইতায় যত কুকর্ম করবা, এর বাট আমরার আছে না নাই? তে আওলাদ থইয়া গিয়াও কবরো অগুর কারণে ফাড় খাইতায় নি বা? মাতো না? তে তো অগু ঠিক করি থইয়া যাইতায়। কেনে? হউ আগে মৌলানায় ওয়াজ করিয়া গেছইন, চাবি দিছইন উসমান ইবনে তলহার গেছে, মনো আছে নি? আল্লায় অর্ডার দিছইন, "أن تؤدوا الأمانات إلى أهلها।" যে আমানত যার গেছে আছে, যেলা অগু আদায় অয়, অলা আদায় করতায়। আওলাদ ইগুইন মা বাপর গেছে কিতা? ای امانت چند روزه نزد ماست، ای امانت چند روزه نزد ماست، در حقیقت مالک هر شی خداست. যদিও হকলর মালিক আল্লাহ, কিন্তু আওলাদ আমরার আয়ত্তে যতদিন আছে, ইগুইন আমরার গেছে কিতা? বড় করি কও না, আমানত। ইগুইন যুদি চুর বনার পথে যায়, লুচ্চা বনার পথে যায়, জুয়াড়ি বনার পথে যায়, গাঞ্জুড়ি অওয়ার পথে যায়, নমাজ পড়ে না, রোজা রাখে না, বেআমলি করে, তা অইলে আমরা ইতারে ঠিক করার চেষ্টা করি না, তে আমানতো কিতা করলাম? বড় করি কও। আর আমানতো খিয়ানত করা কার কাম? মুনাফিকর। আমানতো খিয়ানত করা কার কাম? রসুলে ফরমাইছইন, মুনাফিকর আলামত অইলো তিনটা। কটা? 1 নম্বর অইলো, إذا حدث كذب। যখন আমার কথা আপনার গেছে গিয়া কইবো, তখন ইগিয়ে মিছা মাতিবো। কইতো আছিল জুইত করি, কইবো বেজুইত করি। অইগু কার কাম? ওরে বা। وإذا عاهد فجر أو غدر। আপনার লগে যুদি কুনু কথাবার্তায় চুক্তিবদ্ধ অয়, সামান্য স্বার্থ দেখলেউ চুক্তি ভাঙ্গিলায়। ইগু কার আলামত? আমরার মাঝে আছে না নাই? 3 নম্বর অইলো, إذا اؤتمن خان। তার গেছে কুনু আমানত দিলে ইগুরে কিতা করে? বড় করি কও। ইগু কার আলামত? আলামত নি না মুনাফিকর কাম? বড় করি কউক্কা। ইতা আমরার মাঝে আছে নি? যুদি আমরা ইগুন ছাড়াই না, তে মরমু মুনাফিকি হালতে না কামিল ইমানদারি হালতে? ছাড়ার দরকার নি? যুদি আমার মাঝে থাকে, তে আমরা ছাড়তাম নি বা? আত তুলা মারি কও, ছাড়তায় নি? ইনশাআল্লাহ কও। আল্লাহ, তুমি আমরারে তৌফিক দেও। বড় করি আমিন কউক্কা। আর চেষ্টা করউক্কা। চেষ্টা করলে আল্লায় ছাড়ার তৌফিক দিবো। আর যুদি নমাজ পড়িয়াও মিছা মাতো হামাই যাও, আল্লায় মাফ করবা, কইয়াও মাতি দিলে, তুমারে মাফ করতা করি আল্লায় পাল্লা লইয়া বই রইছে। আল্লায় কইন, তুইন জাগাত থাক, "আনতুমুল আ'লাউনা ইন কুনতুম মুমিনিন।" শর্ত আছে। তুমি যুদি ইমানর জাগাত থাকো, আল্লায় তুমারে সর্বোচ্চ মর্যাদা দান করবা। বেরাদরানে ইসলাম, আমি শর্টে কথা কইতাম চাইয়ার, একটা জান নাই আর হিবা হিগুত নাই গড়িত। আমরার সমাজ বরবাদ অইগেছে। বাফরে গিয়া কও যে, "তুমার ফুয়া অগে দেখছি, অউ বাড়ি অনো বইয়া জুয়া খেলার, ও ভাই মাতিও না, আমি ই কাফিরর লগে নাই।" মাতইন না কেনে? কিন্তু কাফিরে খায় কার ঘরো? কার ঘরো? তাইন তো খাওয়াইরা। তাইন কইরা কাফিরর লগে না, এর বাদেও কাফিররে খাবাইরাইন না না? ইগে যুদি মাত চাইরটা মারিয়া আনে, তে তাইন খাইরাইন না না? ও ভাই, উঠিও না রে বা, ইনো নমাজ দেরি অইবো। তাইন হিগে যুদি মাত চাইরটা মারিয়া আনে কাফিরে, তে তাইন মুমিনে খাইরাইন না খাইরা না? ইতা হকলতা পারইন, খালি নমাজর কথা তাইন পারইন না। জুয়া খেইড় আমি ছাড়াইতাম পারছি না, অতা পারছি না, অতা পারছি না, কুন্তা করি বুঝাইল যায় না, ইলা কই নি না কই না? কই মুরব্বির গেছে, কই মুলবির গেছে, আল্লার গেছে ইখান কইয়া বাঁচা যাইবো নি? জুরে মাতুক্কা, বাঁচবার পথ? তা অইলে পথ করিয়া যাওয়া লাগবো না এর আগে মরা লাগবো? পথ করিয়া মরতায় না আগে মরি যিতায়? এতে যুদি ফুয়ার লগে যুদ্ধ করা লাগে করো, মাতো না, যে কুনু উপায়ে তারে ঠিক করার ব্যবস্থা করো, আর নায় হে যাইবো দুজখো, লগে অইয়া তুমিও যাইতায়। বিষয়টা অলা নায়? অউ যুদি আপনে আপনার বাইচ্চারে গুনার কাম থাকি বাঁচানি লাগি চেষ্টা করইন, বুঝা গেল আপনে দ্বীন জিন্দা করা লাগি সহযোগিতা করছইন। মাতইন না? আমার ফুয়া বদ্বীন অইগেছে, বাদ অইগেছে, অগুরে ঠিক করবা লাগি যুদি আমি আপ্রাণ চেষ্টা করি, তে বালা কাজো সাহায্য করছি না? বালার পথে আওয়ার লাগি সাহায্য করছি। আমি যুদি আমার ফুয়ারে, আমার ভাইরে, আমার ভাতিজারে, আমার গাউরে বালা কাজো আনবা লাগি সাহায্য করি, আমার লাভ কিতা অইবো? রসুলে ফরমাইছইন, এক বেআমলরে যুদি তুমি আমলো আনতায় পারো, মারার জুকা অয় মারিয়া, বুঝাইবার জুকা অয় বুঝাইয়া, যেলা পারো, যুদি তারে দ্বীনর পথো আনবা লাগি সহযোগিতা করো, তার মউত পর্যন্ত হে যত আমল করবো, সারা আমলো তুমি পুরা সওয়াবর অংশীদার থাকবায়। লাভ অইলো না লস অইলো? ঠিক অলাখান। আমার বউ বেপর্দা চলে, আইজকাইল বেশিরভাগ হুরুতা বেহায়া বেমুখা কিতা লাগি? মাতইন না? তার দাদার সমান মুরব্বি আগেদি আটিয়া বিড়ি খাইয়া খাইয়া যায়। মাতো রে বা, ইতা আছইন নি না নাই? তার বাফর সমান মুরব্বি কান্দাবায় যাইতে গান গাইয়া গাইয়া যায়। ইগু বালা না বেয়াদব? কিতা লাগি বেয়াদব অইলো? ইগুর বড় দোষ। মাতুক্কা, বেজার অইরা নি আমার কথায়? বড় দোষ। আপনার গাছে নাইরল ধরছে, কত সড়িন, কিন্তু ফাড়ার বাদে দেখা যায় হক্কলটির ভিতর কিতা? ফসা, হুক্কা। কিতা অইছে? কও না, বড় করি কও। এক গাছো যদি নজর লাগি গেলে তার ফল নষ্ট অয়, তে এক বেটির শরীলো বদমাশর নজর লাগলে ইগুর ফল নষ্ট অইতো নায়? বান্দিয়া নিয়া মাদ্রাসাত দিবায়, মিয়া সাবরে মুতিবার কথা কইয়া বাড়িত আইবো। যদি দেখে বাড়িত আইলে মাইর খাইবো, সারা দিন চুড়াই পড়ি রইবো, আস্তা রাইত হনো পড়ি রইবো। আছে নি না নাই? দোষ কুনানো? খুতবাত মিয়া সাব অকলে পড়ইন, السعيد الشقي من شقي في بطن أمه، والسعيد من وعظ بغيره. কমবখত, বেজাত, বেআমল, বদমাশ, বেয়াদব অগু, যেগু তার মার বড় তনে বাদ অইয়া বার অইছে। আমার কথা নায়, নবীর কথা। সুবহানাল্লাহ কউক্কা। আর বালা অউ মানুষ যে অইন্যর অবস্থা দেখিয়া উপদেশ গ্রহণ করে। অমুকরে দেখছি, অমুকর পকেটো আত দিছিল, যে কিলানি দিছইন, তওবা, আমার জীবনে ই কামো আমি আর কুনুদিন, অখান কইয়া যে চুরি বাদ দিলায়, হে ভাগ্যবান। হে ই উপদেশটা হন থাকি গ্রহণ করছে যে চুরি করলে কিতা খাইবো? ফিটা খাইবো। মাতইন না কেনে বা? এখন মা বইন অকলরেও পর্দায় রাখাত যদি আপনে সহযোগিতা করো, আল্লায় কইরা, "تعاونوا على البر والتقوى।" তুমার বউরে, তুমার ফুয়ারে, তুমার গাউরে, তুমার পরিবেশরে আল্লার রাস্তাত রাখবা লাগি, আল্লারে ডরানির পথে তুমি সাহায্য করো। সুবহানাল্লাহ। মুখদি মাতিয়া সম্ভব অইলে মুখদি মাতিয়া সাহায্য করো, যেন তুমার ক্ষমতা প্রয়োগ করার অধিকার আছে, অনো ক্ষমতা প্রয়োগ করিয়া সাহায্য করো। যদি সাহায্য করিয়া অগুরে জাগাত আনিলাইতে পারো, তে আল্লাহ তাবারাকা ওয়া তাআলায় তুমার যত কাজ বেজাগাত আছে, হকলটিরে তাইন নিজে জাগাত আনিয়া দিবা। লাভ অইলো না ক্ষতি অইলো? আর তুমি যদি রাইত ফুয়াইলো আর চাইরটা খাইয়াও মসজিদো তসবি একছা লইয়া, সালাত লইয়া খালি সুবহানাল্লাহর বিচি টানিরে, আর বাড়িত ইতা গার গুল্লা করি ফেলে। মোবাইল ফুয়ার আতো একটা, ফুড়ির আতো একটা, বুড়ির আতো একটা, টেলিভিশন আর একটা। কিওর নমাজ, কিওর রোজা, কিওর পর্দা, কুরুমসাইল দিরা, তুমি খালি সুবহানাল্লাহ মাররায়। তুমার ই সুবহানাল্লায় বেহেস্তো যাওয়া যাইবো নি? মাতো না? ইখান আমি কইয়ার না, নবিয়ে কইরা। আলিম অকল আছইন, রসুলে ফরমাইছইন প্রকাশ্যে, "الديوث لا يدخل الجنة।" রসুলে ফরমাইছইন, দায়ুস বেহেস্তো যাইতো পারতো নায়। সাহাবায়ে কেরামে দায়ুস কইতে দায়ুস বুঝছইন না। জিকাইলা, "من الديوث يا رسول الله؟" ও আল্লার রসুল, দায়ুস কেগু? রসুলুল্লায় ফরমাইলা, "الذي يقر في أهله الخبث।" যার পরিবারো অনইসলামিক কার্যকলাপ চলে, হে কুন্তা মাতে না, খালি সুবহানাল্লাহ মারে। অউ অগুর নাম কিতা? বড় করি কও না। তে ই সুবহানাল্লায় বেহেস্তো যাইতে পারবা নি? এরলাগি আল্লায় ফরমাইলা, "تعاونوا على البر والتقوى।" তুমার বউ, তুমার ফুড়ি, তুমার বাইচ্চা, তুমার গাঁও, তুমার গ্রাম, তুমার পরিবেশরে আল্লাহ মুখা আনবা লাগি কিতা করো? বড় করি কও, বড় করি কও। বাদ কাজো সাহায্য করিও না। অর্ডারটা কার? আচ্ছা, ইব্রাহিম আলাইহিস সালামর নাম আমরার জানা আছে নি? ও ভাই, তুমরা উবাইলায় কেনে রে ভাই? হায় রে, কিয়ামে কুনু বাজু ছাড়িয়া যান। ইব্রাহিম আলাইহিস সালামর নাম হুনছইন তো? আমরার কিতা? কও না বাবা, আমরার কিতা? বড় করি কও। মোল্লায় কইরা না আল্লায় কইরা? মিল্লাতা আবিকুম। ইব্রাহিম আলাইহিস সালাম অইলা মুসলমান অকলর জাতীয় বাবা। ইব্রাহিম আলাইহিস সালামরে যে নমরুদে আগ্নিত ফালাইছিল, ইখান হুনছইন নি আপনারা? কয়েক মাস ভরা আগ্নিত আগুন চেতিবার মতো জিনিস ফালাই ফালাইয়া অউ আগুন চেতাইছইন। এমনকি কয়েক হাজার ফুট উপরে দিয়াও পাখি উড়িয়া যাইতো পারছে না, জ্বলিয়া পুড়ি গেছে। এক ইব্রাহিম জ্বালাইবার লাগি অত মারাত্মক আগুন তৈয়ার করা অইছে। আস্তা দুনিয়ায় কাফির আছইন, মাতইন জানি আপনারা, ইহুদি আছইন, মাতুক্কা, খ্রিস্টান আছইন, হিন্দু আছইন, বৌদ্ধ আছইন, নাগা আছইন, কুকি আছইন, কিতা হাজং আছইন, মুরাং আছইন, কত জাত আছইন জানি। সারা জাত এক জাতর উপরে বিগড়াইল। ই জাতর নাম কিতা? আরে, হকলে কইলায় না, না। অউ জাতর নাম কিতা? ইহুদিও আগুন জ্বালার, কারে জ্বালাইতো? ইসরায়েলে বোমা বানার, কার বুকর উপরে খেছিতো? আমেরিকায় বোমা বানার, কার বুকর উপরে খেছিতো? বড় করি কও না। ভারতর মোদিয়ে বোমা বানার, কার উপরে মারতো? চীনে বোমা বানার, কার উপরে ছাড়তো? সব দেখা যায় তারা এক, আর বিরুদ্ধে মাত্র এক দল, যার নাম, বড় করি কও, যার ধর্ম, যার ধর্ম এক ইব্রাহিম। আর নমরুদ সহ সব বিরুদ্ধে। কথা ঠিক আছে নি? এক মুসলমান আর সারা দুনিয়ার কাফির আমরার, দেখো ঘুমো, সারা দুনিয়ার কাফির আমরার বিরুদ্ধে। এই অবস্থা হউ সময়ও আছিল। ইব্রাহিম আলাইহিস সালামরে যে সময় ফালাইন, একলা এক মুসলমান আছলা ইব্রাহিম, আর সারা দুনিয়া আছলা তান, মাতইন না রে। আগুন জ্বালিয়া ফালাইছইন, আগুন জ্বালিয়া। আমরার লাগি আগুন জ্বালানি অইছে নি? ইটা কিতা কও? ভারতর মুসলমান, ইতার উপরে গুলি পড়ের না? আরে যাও না, চীনর মুসলমানর খবর লও। 10 লক্ষ মুসলমান চীন সরকারে পুরুষ অকলরে বন্দী করি রাখছে, আর মহিলা অকলরে তারা বাটিয়া নিয়া ইজ্জত লুণ্ঠন করে। ইটা আগুন নি না, আগুন থাকি আরো টান। বই থাকছো তো বুঝাইরায় না। ফিলিস্তিনর মুসলমানর অবস্থা দেখো, আস্তা ওয়ার্ল্ডর মাঝে সবচেয়ে সুন্দর মানুষ অইলা ফিলিস্তিন। বেটিন্তর কাপড় খুলিয়া নিরাগি ইসরায়েলর আর্মি। আল্লাহ। একটা মুসলমানে কেউরর মাত মাতে না। মাতে? পাকিস্তানে মাতছে চীনর বিরুদ্ধে? মাতে না কেনে? ভারতর বিরুদ্ধে মাতের, তার রাষ্ট্রীয় স্বার্থে মাতে। চীনর বিরুদ্ধে মাতে। ফিলিস্তিন, ইসরায়েলর বিরুদ্ধে সৌদিয়ে মাতের? বুরকা পিন্দিয়া, তাইন চুপিচাপ। আর বদমাস কোম্পানি লিমিটেডর চেয়ারম্যান। আছে না? বদমাস কোম্পানি লিমিটেডর চেয়ারম্যান, তাইন বুরকা পিন্দিয়া, তাইন চুপিচাপ। আল্লাহ। আমরারে রক্ষা কে করতা? বড় করি কও। ইলা করতা না। এক জরাও তান অভ্যাস ইলা না। খালি কইলে তুমারে রক্ষা করিলিবা, ইলা না। আল্লায় রক্ষা করতে অইলে তানরে বাইল করা লাগে। মাতইন না কেনে? আপনার লাগা ঘরর বেটা আপনার বিপদর খবর হুনিয়া যুদি দৌড়িয়া আপনার ঘরো আইতে অয়, তে তার লগে আপনার ব্যবহারটা কিলা অইতো? তুমার ঘরো খসি জবো করিয়া খাইরায়, তার ঘরো আতও একজরা দিরায় না, তার হুরুতায় কান্দিরা, তুমার ঘরো ডাকাইত হামাইলে আইবো নি? হে তার ঘর তনে শাবল বার করি দিয়া কইবো, "অখান দি দুয়ারো মার।" তো না? আর যুদি তুমার ঘরো মখা একজরা রান্দিলে এক কট্টা হউ ঘরো দেও, তে তুমার দুয়ারো ডাকাইতে লাত মারবার আগে, তুমি বারইবার আগে, হে তার বউ বাইচ্চা লইয়া বারইবো। কারণ তার লগে বাইল কিতা? মাতো না? তুমারেও আল্লায় রক্ষা করবা যুদি আল্লার লগে তুমার বাইল কিতা অয়। আমার বউ বেপর্দা, তুমার ফুড়ি বেপর্দা, তুমি বেনমাজি, তুমার বউ বেনমাজি, তুমার ঘরো এগুতা নমাজ পড়ইন না, এগুতার তিলাওয়াত নাই, এগুতার মাঝে আল্লাহ বিল্লাহ কুন্তা নাই, রাইত ফুয়াইয়া আল্লাহ খালি কুফরি আর শয়তানি। আল্লাহ বইত আছইন তুমারে রক্ষা করতা, আল্লার বেহেস্ত ইখান খালি পড়ি রইলে তান কুনু ক্ষতি আছে নি? তুমি আল্লারে সাইজ করো। ইব্রাহিম আলাইহিস সালাম অগ্নিত পড়ছইন, দুনিয়ার কেউ সাহায্য করাত গেছে না, তুচ্ছ এক জন্তু গেছিল। সুবহানাল্লাহ। ইগুর নাম অইলো ঘর বেঙ্গা। সুবহানাল্লাহ কইতা না? নাম কিতা? হে ট্রাম্প লাখান নি, মোদি লাখান নি? আসমানে জমিনে খালি চিৎ দের। দোয়াই আল্লাহ রে। আল্লার নবী জ্বালাইলিলো রে, আগ্গাও রে দুনিয়ার কেউ থাকতে। তান চিক কেউ নেই। হুনবো নি? তো পানি মারো রে অগ্নি। তাইন দেখলা যে আর কিতা করমু, আমি তো আর কিচ্ছু করার নাই। আমার যতখান ক্ষমতা অতখান করিয়া দিনর সাহায্য করি। সুবহানাল্লাহ। তো তাইন ফাল মারি উঠিয়া ফিচ্ছুত্তি মুতইন। ঘর বেঙ্গার মুত কত কিলোমিটার দূর অই যাইবো বা? হে হে করতায় না, সুবহানাল্লাহ করতায়। আপনার আমার অন্তর থাকি তার অন্তরটা ই সময় বালা না বাদ? বড় করি কও, বালা। হে দেখের যে কেউররে পাইছি না, অন্তত আমি আমার মুত দি দেখি আগুন নিবাইতাম পারি। কিয়ামত পর্যন্ত যত ঘর বেঙ্গা জন্ম লইবা, সারায় যুদি মুতইন তে তুমার চুলার আগুন নিবাইতা পারবা। এ চেষ্টা করছে নবীরে সাহায্য করবার। কোন সময়? বিপদর সময়। সুবহানাল্লাহ কউক্কা। কোন সময়? আর আরোকটা আছে, আমরার ইতাত কইন খাখলাস। অউ যে গাছাইন্তো দেখা যায় পেট আর কল্লা মুটা, মানুষ দেখলে লাল অয়, কচুয়া অয়, কালা অয়, আপনারা কিতা কইন? তে তো চিনিলিছইন। ওয়াজ না বুঝলে ওয়াজর উপরে আমল করা যায় না। এক কাফিরর অন্তর খারাপ, ইগিয়ে অউ 50 কিলোমিটার দূর থাকি নিবার না বাড়ার? বাড়ার। ইগুর অন্তর বাদ। তুমার কথায় যুদি দিনর ক্ষতি অয়, তুমার মাতে যুদি ইসলামর ক্ষতি অয়, তুমার ব্যবহারে যুদি ইসলামর ক্ষতি অয়, তে তুমার নাম কিতা? কও না, কও না, খাখলাস। তুমি কিতা? খাখলাস। হেন বেঙ্গর গুড়িও করতা পারছইন না, কিন্তু দুশমনি দেখাইতা পারছইন, এর কারণে তার নাম কিতা? মাবুদে দেখছইন, সুবহানাল্লাহ। ঘর বেঙ্গার ব্যবহারও দেখছইন, খাখলাসর ব্যবহারও। ঘর বেঙ্গায় দিনর নবীরে কি করছে? তাআওয়ানু আলাল বিররি ওয়াত তাকওয়া, দিনদাররে সাহায্য করছে, আর হি কাফিরে, এ বাচ্চা রে, জলদি বও, নাইলে আছাড়ি দিমু। দেখো বা, কেউ বেজার অইও না। তুমি আমার ফুয়ারে আছাড়ি দিতা, তাইন কান্দন নবাব আইলা। হুরুতারে ইলা না কইলে মানতো না। খাখলাসে দুশমনি দেখাইছে, আর বেঙ্গে দিনওয়ালারে কোন পরিবেশো, যে পরিবেশো ইমানদারর পক্ষে দুনিয়ার কেউ, অউ সময় দেখছইন কে? আচ্ছা, ইব্রাহিমর বেঙ্গর গুড়ি অইতো নায় বেঙ্গর মুতে, আর বেঙ্গর গুড়ি অইতো নায় তুমারও ফুয়ে। কথা ঠিক নায় নি? কিন্তু বুঝিলাইছি, একজনর অন্তর বালা আর আরকজনর অন্তর। আল্লার ব্যবহার আমরার কিওর লগে? কও না। ইলা দেখছইন না নি, কোর্টর সামনে বউত পকেট চুরা ধরা পড়ে, অতখান লম্বা সাদা দাড়ি, ইস্তরি মারা পাঞ্জাবি, গোবিন্দ টুপি মাথাত দেওয়ার মানষে কিলাইরা। কিতা অইছে বুলে তো আমার পকেটো আত দিলিছে। তে দেখা গেল আল্লার খিয়াল মানষর সুরতর বায় না অন্তরর বায়? ঘর বেঙ্গার অন্তরর খবর আল্লায় বুঝছইন নি না বুঝছইন না? কইলা, "রে খালাস, তুই একতিল থাক, দেখমু তোর বাজু।" আগে যে বালাই করছে তারে দেখিলে, সুবহানাল্লাহ। ঘর বেঙ্গারে ডাক দি কইলা, "হুনো, যদিও তুমার চিল্লানিয়ে আর তুমার চেনানিয়ে আমার ইব্রাহিমর কুনু লাভ অইছে না, কিন্তু আমি আল্লায় বুঝছি তুমার অন্তরর অবস্থাটা, তুমারে আমি পুরস্কার দিতাম।" বালা কাজো সাহায্য করলে পুরস্কার মিলে না নি? তুমারে আমি পুরস্কার দিতাম। এতে দেখা বুলে, "না, আমি দিলে অইতো নায়, তুই কও কিতা দিতাম।" সুবহানাল্লাহ কউক্কা। বুলে, "আল্লাহ, আমার তো বেশ কুন্তার কাম নাই, পেট এগু দেখরায় নি আমার, ওসি সাব থাকি আরো ডাট, ঘর বেঙ্গার পেট ওসি সাব থাকি আরো ডাট। অউ আমার রিজেকর জিম্মাদারিটা তুমি মাবুদর দায়িত্বে গছিলাও।" বুলে, "গছলাম।" আল্লায় কইলা, "গছলাম। আর আছে নি কুন্তা?" বুলে, "জি অয়। আমার এগু দুশমন বড় ডাট, আমি ডরাইয়া গিয়া মানষর ঘরর ভিতরে কুনায় কানায় লুকাইয়া বই, আর হে গাত করি হামাইয়া গিয়া আমারে ধরিলায় দুড়া।" মাতো না। দুড়া ঘরর ভিতরে হামায় কারে ধরবা লাগে? আল্লাহ, আমার দুশমন গুতা থাকিও আমারে হেফাজতর দায়িত্ব তুমি গছিলাও। আল্লায় কইলা, "করছি।" সুবহানাল্লাহ। তুমি তো খালি কইলায় গচ্ছি, আমারে তো বুঝাইয়া দিতায় কেমনে কিতা করবায়। অলা নায় নি? আমার ফুয়া আমেরিকাত পাঠাই দিবায়, বুলে, "দূর হ, তোর ইগু হাড়ার তলে উড়িয়া মরি যাবে।" আমেরিকাত পাঠাই। তোর হকলতা আমি গছমু। জলালনগরর বেটা আমেরিকাত যাইবো, লাখ লাখ টেকা রুজি করবো, চিটাগাং থাকি লাকড়ি আনিয়া পালং বানাইবো, হে তার পালঙ্গো উঠিবো। তুই এক কাম করিস, ফালাই ফালাই করে হকলে হকলে গিয়া তার পালঙ্গর কুটিরো আন্দারিত বই থাকিস। হিকাইয়া দিছইন না নি? খালাকা কুল্লা শাইইন সুম্মা হাদা। আল্লায় কইন, "আমি হকলতারে বানাইয়া তার জান বাঁচাইবার পথ হিকাইয়া দিছি।" অনো বইস। বুলে, "ইন্না লিল্লাহি", ইনো বইলে খাইমু কিলা? সুবহানাল্লাহ কও না। এ দূর গাদা, আমি তো দায়িত্ব করছিলাম, খাবাইমু দেখবে নি। আর হিনো যদি বস, তে তোর দুশমন হিনো যাইতে পারতো নায়, কারণ হি বেটার ঘর তিনতলা, মাতো না, নিচতলা অইতো ইখান ফাঁকা, দুড়া হামাইতে পারতো নায়, হামাইতে দুয়ারেদি গিয়া হামাইতো। খালি দুয়ারর সামনে যাওয়ার বাদে হউ যেগুইন দামকি মারি বওয়াইছলাম, ইতা সৈন্য আছইন না নি বা, সেনাবাহিনী, জানে মারিয়া আরো মারবা। কিতা কও? জানে মারিয়া আরো মারবা। অউ দেখবে আর তোর ইনো আর দুশমন যাইতা পারতা নায়। সুবহানাল্লাহ কউক্কা। বাস্তবো ঠিক আছে নি না না? কত হাজার বছর আগর ওয়াদা আইজও চলের কিয়ামত পর্যন্ত। খাইবো কিলা? তেমন মাতস, বইস অনো খাইবে নি। লন্ডনী সাব গরমর মাঝে গেঞ্জিঞ্জি উদলাইয়া আর মলমলা শরীল বার করিয়া পালঙ্গো উঠিছে। আর মশায় হউ কুনাতনে এটেম করছে আমেরিকার বিমানো লাখান। লাড়িত খেছি তো আইয়া। হে আইয়া খালি সুই বওয়াইতো করি তুরতুরি করছে আর লন্ডনীয়ে চড় তাওয়াইছে। আনিয়া তাইন মারবার আগে হিগে পেন করি উঠিয়া দিছে দৌড় উপরমুখা। উপরমুখা গেলে ইনো আরো চাকরিয়ে ঘুরে। ইগুর নাম কিতা? ফেনে দিছে মশার কল্লাত বাড়ি। দোয়াই আল্লাহর, আউবা যাইবার পথ নাই। মশা পরো থাকে না আন্দারিত থাকে? মাতো না। এরলাগি রসুলে ফরমাইলা, যে ইমানদারর অন্তরো আল্লাহর জিকির থাকে, আল্লাহর জিকিরর দ্বারা তার দিল রওশন অইযায়, শয়তান ইনো থাকতো পারে না, কারণ শয়তানও আন্দারিত থাকে। আর যার অন্তরো আল্লাহর জিকির নাই, এর দিল অন্ধকার অইযায়, এর কারণে ইনো শয়তানে আখড়া বানাইলে। এখন মশা যাইতা আন্দারিত, আন্দারিত যাইতে অইলে তাইন চকির কুনাত যাওয়া লাগে না? হন্তনে তলমুখা হামাইয়া আর গিয়াও খালি অনো আন্দারির ছায়াখানো খালি গেছইন, কে আছে ইনো? কও না, কাঁচামরিচ আছে নি তার গেছে? টমেটো আছে নি? তেল আছে নি? কুন্তা নাই। তাইন খালি হনো গেছইন আর লাগাত গেছে। খাইতে খাইতে ওলা টিলটিলা পেট। অউ বছর থাকি খার আর কিয়ামত পর্যন্ত, কও, বড় করি কও না, খাইবো, ইগু ওয়াদা খার। কিতা লাগি খাবাইরা? ইব্রাহিম আলাইহিস সালামর দিনি কাজো সাহায্য করছে, দিনদাররে সাহায্য করছে, এর লাগি খালি তারে নায়, তার বংশরে আল্লায় কিয়ামত পর্যন্ত রিজেকর অভাব দূর করি দিছইন। আর দুশমন থাকি, ও বাবা ইমানদার অকল, কও রে বা, হি আল্লাহ এবলা আছইন নি না মরি গেছইন? আত তুলা মারি দিও, আত তুলা মারি কও, নারায়ে তাকবীর। আছইন তো হেইন। আইজ যে অবস্থাত আমরার দিন আইয়া পড়ছে, আমেরিকায়ও মারের, ইসরায়েলেও মারের, ভারতেও মারের, চীনেও মারের, হউ বার্মায়ও মারের। ই অবস্থাত ইসলাম রক্ষা করার খেয়াল নি আপনারার? খেয়াল আছে নি হকলর? তা অইলে এই ইসলামী দরসগারে সাহায্য করলে ইসলাম রইবো না যাইবো? বড় করি কও, রইবো না যাইবো? যদি সাহায্য করতায় পারো, আল্লায় তুমারেও দুশমন থাকি হেফাজত করবা, রিজেকর অভাব দূর করি দিবা, আপদ বিপদ মুক্ত করবা। খালি তুমি নায়, তুমার 14 সিঁড়িরে আল্লায় হেফাজত করবা। ঠিক আছে না আছে না? আইজ আপনারার ই মাদ্রাসার কারণে বউত মাটি কাটার ওয়াজ বরদেশিয়ে করছইন। মাতইন না? ইনো আইয়া মাটি কাটার ওয়াজ করছি না? মাটি কাটার টেকা দেও, অখান পরানি অইতো, ইট দেও, অতা কইছি না নি? আল্লার শুকুর, কত সুন্দর এক মাদ্রাসা অইগেছে। এবলাও কাম আছে, কিছু টেকার দরকার। ইব্রাহিম আলাইহিস সালামর ফুয়াইন যুদি অইয়া থাকো, তে এই ইসলামী দরসগাত সাহায্য করার খেয়াল আছে নি হকলর? কও ইনশাআল্লাহ। বড় করি কও ইনশাআল্লাহ।